रुको আমি খুদ পড়বো দাও এই দেখ ওটা বাকি সেফটি আমার কাছে বাহ বড় বাবা টুসি দিকে একবার ফোন করো না পড়েছে তো বলছি কি তো বাবা याद है हैप्पी बर्थडे टू यू हैप्पी बर्थडे टू यू हैप्पी बर्थडे डियर पार्टी प्लीज तो देखा हैप्पी बर्थडे टू मेकअप खराब कर दी तेरी मेकअप तो सही नहीं मेकअप खराब जाओ सब भाई बहन के जाओ जाओ दादी माँ के जाओ चलो फटाक ए माँ के दे सब तुम्हें कोई दादी माँ को दिए दे এবার খাবে না না সবাই একদম বাইরে গিয়ে ফাটাবে কাকে ঘুষাড়েছিস রে স্নোফলসের মেয়েটাকে দাঁড়া মা একটা ফটো কিনতে চল এরকম আর কেকটা হাতে দাও আরে কেকটা সবাই হাতে আনন্দ হয়েছে আমি চলো কি রাখবো হয়ে গেছে